Are you? So messy, yeah. Oh yeah, 落得唔得噶？ 咁样坐落去。 哎呀，坐边啊？坐狗狗啊？啊，惊惊啊！我可以个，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 你，我可以个。哎呀，坐边坐呢个啊？系啦。哇哇哇哇哇哇！你自己要系咪啊？ 哎呀！哎呦！